హాయ్ ఫ్రెండ్స్, అందరికీ నా ఛానల్‌కు స్వాగతం. నేనేం చెప్పక్కర్లేదులెండి. మీరు చూస్తుంటేనే కనిపిస్తుంది గదా! యెస్. ఇక్కడ వాన పడుతోందండి. ఇవాళ మే 16. మనం మే 16లో ఎప్పుడైనా ఇండియాలో వానలు చూస్తామా? నిజమే. కానీ ఒక్కొక్క ప్రదేశం ఒక్కోలా ఉంటుంది కదా! మరి ఇది అమెరికా. ఇక్కడ ఈ టైంలో వానలు పడడం సాధారణం. అందుకే చూడండి, ఆ శబ్దం వింటూ, ఆ వాన చూస్తూ కాసేపు అలాగే బయట నిలబడిపోయాను. కానీ అదేం విచిత్రమో కానీ, మన ఇండియాలో కూడా ఒకవైపు ఢిల్లీలో 49 డిగ్రీలు దాటి 50 డిగ్రీలకు చేరువవుతుందట ఎండ. కానీ అటు తెలంగాణలో చూస్తే వర్షాలు పడి ధాన్యం పాడయ్యిందని రైతులు బాధపడుతున్నారు. ఓకే ఫ్రెండ్స్.